আজিয়া চট্টগ্রাম উত্তর জেলা ছাত্রলীগর সম্মেলনত ব্যাপক চেয়ার মারামারি ও গুলাগুলি অইয়্যে। ফরে সম্মেলন পণ্ড অই গিয়ে। ঘটনার এরহম আকস্মিকতায় উপস্থিত নেতৃবৃন্দ অল বেবাছেকা হাই গিয়ে। ইতারা বারবার অনুরোধ গরনর ফরেও ফোয়াছা হতা নঅ ফুনে, এমনকি গৃহায়ণ ও গণপূর্তমন্ত্রী হাত জোড় গরি মিনতি গইজ্যে, কিন্তু তারফরও এডে ফোয়ালে চেয়ার মারামারি এমনকি গুলাগুলিও গইজ্যে। ফরে উপস্থিত নেতৃবৃন্দ এবং অতিথি অল সম্মেলনস্থল ত্যাগ গরে। এই ব্যাপারে আঁরা হতা হইলাম উত্তর জেলা আওয়ামী লীগ ও ছাত্রলীগর নেতৃবৃন্দ অলর লই। হঠাৎ হারা এই ধরনর অঘটন ঘটাইলো, হারা এই বিশৃঙ্খলা ঘটাইলো, আসলে এই বিষয়ে এখনো অবগত নঅ আঁরা। আর আঁই মনে গরি যে হোক না কেন, যে গরুক না কেন, তার সঠিক প্রমাণের মাধ্যমে তাদের শাস্তি দেওয়ান অবশ্যই প্রয়োজন মনে গরির আঁই এহন। প্রোগ্রাম সুন্দরভাবে চলের, হঠাৎ ফিছত্তুন দুই একজন চেয়ার মারামারি গইজ্যে, যারা সাধারণ কর্মী যারা গ্রাম অঞ্চলত্তুন আইস্যে, তারা ভীত সন্ত্রস্ত অইয়েরে হলত্তুন বাইরে গিয়ে, প্রোগ্রাম স্টপ রাখি, আঁরার নেতৃবৃন্দ সিদ্ধান্ত লইবো, ইতারা সিদ্ধান্ত যিয়ান দিবো। অনুষ্ঠান চলিবো না? অনুষ্ঠান চলিবো। আর কিছু গোলাগুলির বিষয় যে না, না, হনো গোলাগুলি নঅ, হনো গোলাগুলি নঅ, হনিক্কা হতাহত নঅ, হনিক্কা গোলাগুলি নঅ, কিছু নঅ। আসলে তো দীর্ঘদিন পর উত্তর জেলা ছাত্রলীগর সম্মেলন অর, উৎসবমুখর পরিবেশত বিভিন্ন উপজেলাত্তুন মিছিল লই লই ফোয়াল আইয়ের এবং আঁরা উদ্বোধন গরনর ফর দিয়েরে আঁরার আজিয়ার অনুষ্ঠানর প্রধান অতিথি ইঞ্জিনিয়ার মোশাররফ হোসেন নেতৃত্বে সমস্ত কার্যক্রম সঠিকভাবে চলিত আছিল। এই সময়র মধ্যে যে কেন্দ্রীয় ছাত্রলীগর একজন বক্তব্য রাখের, এই সময় ফিছত্তুন কে বা কারা চেয়ার মারিয়ে বিশৃঙ্খলা সৃষ্টি গইজ্যে। আসলে প্রথম অধিবেশনর মধ্যে এই ধরনর হনো ঘটনা গরিবার হনো ব্যাপার নাই, কারণ ইবাত হনো কমিটি অইতো নঅ। কমিটি লইয়েরে কথাবার্তা অইবো দ্বিতীয় আরোগ্গা অধিবেশন অয়, এইবার মধ্যে হয়তো বাকবিতণ্ডা অইত ফারে, ইয়ে অইত ফারে। তে আঁরা মনে গরি এর ভিতরে হনো ষড়যন্ত্র আছে। এই ব্যাপারে কেন্দ্রীয় ছাত্রলীগ এগিন তদন্ত গরিবার এক্কান দায়িত্ব লইয়ে, কেন্দ্রীয় ছাত্রলীগ সেক্রেটারি আছিল। আঁরা তো ভাই স্লোগানরে আঁই নিজেও ব্যক্তিগতভাবে ডিসকারেজ গরি, কারণ স্লোগান দিয়েরে নেতা অন নঅ যায়। ইয়ান উগ্গা রাজনৈতিক কর্মীর এই যে শ্রম, মেধা দি সংগঠনর কাজ গরন ফরিবো, দীর্ঘদিন ধরি কাজ গইল্লে অটোমেটিক মানে ইয়ান মূল্যায়িত অইবো। উগ্গা শব্দ ফাই, ইবা কি ককটেল নিক্ষেপ নাকি ফায়ার, এই জিনিসসান বুঝিত নঅ ফারি। Desk news, C plus TV.